蒼蒼61，雲淡看風急。暮雪映華髮，醍醐笑得失。詩詞深層解釋：蒼蒼61，字面頭髮蒼白，年屆61歲，深層蒼蒼，既指髮色，亦都指歲月嘅蒼茫感。呢個不咋係講年齡，更加係一種對生命長河嘅回望，感嘆時光荏苒。雲淡看風急，字面天上雲好淡，睇住風好急速咁吹。深層呢個係一種心境嘅對比。雲淡像指內心嘅平靜與從容，而風急像指外界環境嘅動盪、世事嘅變遷或者人生嘅挑戰。意思之係，雖然外界風起雲湧，但我心如淡雲，冷靜旁觀。暮雪映華髮，字面傍晚嘅雪光映照住花白嘅頭髮。深層暮雪像指人生嘅晚景，亦都暗示環境嘅寒冷或者艱難。然而雪係純潔嘅，同白髮相映，產生咗一種莊嚴嘅美感。呢一個表達咗對老去嘅接納，以及一種高潔嘅人格。醍醐笑得失，字面提住酒壺，笑看人生嘅得與失。深層呢個係全詩嘅升華，借酒助興，或者係像子性嘅灑脫，對過往嘅成功與失敗、榮耀與遺憾都付諸一笑，唔再執着於功名利祿，達到咗不以物喜，不以己悲嘅境界。